సాక్షిగా బ్రతకడానికి ఎప్పుడు సిద్ధపడాలా? నా బాధంతా ఏంటంటే ఈ పూట సమాధానముగా మేము ఉంటాము అనే పేరు మీద మేము ఎవరితో విరోధంగా ఉండమండి, అందరితో సమాధానం అండి. పైకి కనిపించే ప్రొజెక్షన్ అది. అసలు లక్షణం ఏంటంటే ఏమైపోతులే, అది అలా బెదరగొట్టేస్తారు కానీ ఏమైపోద్ది అంత మాత్రానికే అనే ఒక ఉదాసీనత కొంపలు ముంచేస్తుంది. ఈ ఒక్క పాయింట్ని నెత్తికి ఎక్కితే ఈ పూటకి నాకు చాలు, ఈ ప్రయాస వ్యర్థం కాదు అని తృప్తిగా నేను కొంపకెళ్ళిపోతాను. మీకు అర్థమైందా? మీరు గొప్పకెళ్ళిపోతాం కాదు, నా గొడవ నాకు ఉంటుంది. కాబట్టి నా పాయింట్ ఏంటంటే సమాధానమా ఉదాసీనత? సమాధానం అనుకుని ఉదాసీనంగా ఉంటున్నావా? వచ్చే ప్రమాదాలు అరికడుతున్నావా? మా ఇల్లు అలాగే ఉండదండి, ఇల్లు వెళ్ళండి భేదం ఉండదండి. డోర్స్ ఆర్ ఓపెన్ ఫర్ ఎవ్రీబడి, ఇట్స్ ఎ లవింగ్ హమ్ యు నో అని చెప్పంటే మరి నాకు ఒక్కొక్క పాము వచ్చేస్తే మోటుగా పిచ్చిగా ఉండకూడదు. దేనికైనా పద్ధతి, దేనికైనా పద్ధతి. యెహోషువ చేసింది చిన్న పొరపాటు కాదు. అలాగని యెహోషువ చిన్న ఆత్మీయ నాయకుడిగా చాలా గొప్ప దైవజనుడు. అతని ప్రార్థనతో, సమర్పణతో, విశ్వాసంతో పోల్చుకోవటం కూడా అర్హత లేదు. చాలా గొప్ప వ్యక్తి. అనుక్షణం అనుదినం వారి ద్వారా స్ఫూర్తి పొందాల్సిందే. కానీ మన బండి పెద్దది కనుక, మన ఆర్స్పవర్ ఎక్కువ కనుక మనం జాగ్రత్తలు తీసుకోక్కర్లేదంటే అలాగే ఇంకెక్కువ తీసుకోవాలి కదా. నేను ఎప్పుడు చెప్తాను, నడుస్తా పడిపోతే తగిలే దెబ్బలకి, సైకిల్ నుంచి పడితే కొంచెం ఎక్కువ తగులుతాయి, బండి మీద పడితే ఎక్కువ తగులుతాయి, విమానం నుంచి పడిపోతే. ప్రాఖన స్థాయి పెరుగుతున్న కొద్దీ ప్రమాదం పెరుగుద్ది నాన్న. నీ ఆత్మీయ అంతస్తు ఎదుగుతున్న కొద్దీ మరి కొంచెం జాగ్రత్తగా ఉండాలి కదా. మరడేంటి ఒకటిదే అలాగేట్ అవుతానంటగా ఉంది మీ సౌండ్. నేను చెప్పేది కూడా అదే. సమాధానము అనే పేరు మీద ఒకవేళ ఉదాసీనంగా ఉన్నారా, ఏం కాదులే పర్లేదులే పద్దాకా పద్ది దానికినే ఇలాగా మీ ఇష్టం. చెప్పకపోతే నా తప్పు. స్పీడ్ బ్రేకర్ వేసి దానికి పెయింట్ అయిపోతే పక్కన బోర్డు పెట్టకపోతే గవర్నమెంట్ పాపం. పెయింట్ వేసి పక్కన బోర్డు పెట్టే కూడా పొద్దున మా ముందు ఒకడు ఎగిరాడు మామూలుగా ఎకర్లా పొద్దున కదా. అటు మా ముందే దూసుకెళ్ళిపోతాడు ఏ క్లాస్ అని స్పీడ్ బ్రేకర్ స్టీల్ ప్యాంట్లు. దానికి పెయింట్లు వేసారు, పక్కన బోర్డు పెట్టారు, అట్టలు ఎగుతున్నాడు గాలిలో. ఏలరా ఎలాగైనా గాలిలోకి వెళ్ళవలసిన వాళ్ళమే కదా, ఇప్పుడు నుంచి చేయాలా? పొద్దున్నే